여기가 헤네렐 헤페 정원, 세계에서 가장 아름답다라는 정원을 들어갑니다. 지금 저희는 그라나다의 아람브라 궁전에 와 있는데요. 아람브라 궁전을 관람할 때는 여권도 필요하고요. 그 다음에 이 정원 같은 경우는 시간 제한이 없습니다만, 나스드리 궁전 같은 경우에는 정해진 시간에만 들어가야 되는 그런 점이 있습니다. 나스리 궁전. 궁전길에 들어가는 데에서 가장 아름답다는 이 나무. 또 잊어먹었습니다. 사이프러스. 이 길이 되게 아름답다라고 관광객들이 많이 말하더라고요. 자, 지금 벽이 약간 붉은색으로 보이죠? 여기에 석양이 비치면 더 붉어져서 아람브라의 뜻이 붉은 성이라는 그런 말이 하더라고요. 야, 지금 이른 시각인데도 뭐 사람들이 엄청나네요. 향도 좋고, 저 앞에 아카시아. 우리나라 같은 경우는 아카시아가 이렇게 가로수로 있지는 않은데, 여기는 아카시아가 가로수로도 또 많이 있어요. 이건 아카시아 아니네. 이 헤네랄 리페 이 정원이 뭐 세계에서 가장 아름다운 정원이라고도 말하더라고요. 자, 우리가 어제 저 건너편에서 봤었어. 저녁에. 헤네랄 리페는 바로크 양식으로 건설된 정원이고요. 그 다음에 안에 분수가 있어요. 그 분수에 물줄기 떨어지는 소리를 듣고 아람브라 궁전의 추억이라는 기타 곡을 작곡했다라는 그런 설도 있더라고요. 근데 여기는 뭐 없어. 여기는 WC지. 여기 WC. WC. 아니, 여기 채소밭도 있네. 어떻게 여기에? 올라가서 밤에 이게 해내놨어요. 야, 장미를 나무를 만들었네. 나무를 만들었어. 자, 참 장미를 이렇게 나무를 만들었네요. 야, 조심해야 되겠다. 자, 사이프러스가 뭐 엄청나고. 사이프러스로 아니 터널을 만들었네. 사진 찍으려고. 오. 이야. 이거를 좀 길게 해주면 아니야 들고 다니죠. 손에다 감고. 근데 너무 밝아. 이게 인생샷이요? 이렇게 그치. 오, 그러네. 헤네랄 리페의 인생샷. 쏘리. 여기 약간 어두운 데로 들어가는 사진 찍을 수 있어. 자, 헤네랄 리페의 인생샷. 여기서 찍어도 이뻐. 이
장미들 보세요. 아, 장미나무. 아, 따라가 보도록 하겠습니다. 어우. 자, 이곳에서 보는 찍었던 것 같아. 아, 자, 여기 봐보세요. 여기. 오, 여기 봐봐. 여기. 어? 아, 오. 저기 보이니까 절로 가야 되니까. 아이고. 자, 같이 다녀, 자기. 나 손잡고 다녀야 돼. 이게 지금, 꽃 찍으러 다니는 거 아니야? 어우, 광명세상. 열어. 지금 여기 잘못하면 넘어질 수 있어서. 여기에. 이분수였던가? 이분수가 아니었는데. 이 분수가 아닙니다. 왜냐면 여기서 살고 있어. 오, 물이 꽤 깊네. 자, 여기서도 끝내준다. 저기 가면은 사진이 나오지 않을까? 자, 여기서는 밝아. 사방팔방에 분수고, 이 자기야, 이쪽으로. 사이프러스 가지고 아주, 뭐. 자, 사이프러스 진짜 온갖 장난을 다 해놨네. 야, 문도 만들어가지고 성처럼, 나무로 만든 성. 아유, 야, 이거 완전히 3시간 동안 사진만 찍어야 되게 생겼네. 여기 햇볕 받은 데를 찍어봐. 여기가, 지금 햇볕 받는 데가 정말 이뻐. 여기도 봐봐. 와, 노란 장미. 끝내주네. 사람들 들어오는 거 보세요. 진짜. 와, 참. 저기도 또 장미가, 아유, 진짜 딱 제때 왔네. 저쪽으로 가봐야 되겠다. 장미가, 장미 터널. 장미 터널. 이제 헤어지면 못 만나는데. L'avvocato? 선아이네하고. 아, 향기. 장미정원이네, 완전히 장미정원. 영어로 장미 한번 보세요. 아우, 색깔이 다 있어요. 노란색, 붉은색, 하얀색. 아우, 참 이쁘다. 자, 장미 봐라. 뭐 장미는 여기에 대표 자랑거리가. Ja, snel voor die groep jongens. Waarschijnlijk voor die snel naar de lijst, dan kom je de hele groep. 자, 성의 모습이 더. 자, 성의 모습이 더 잘 보입니다. 이야, 진짜 예쁘죠? 제네랄 헤페, 제네랄 리페 궁전에 들어가 보겠습니다. 스페인의 궁전은 이 벽돌을 참 많이 썼어요.
그래서 겉은 그렇게 화려한지 모르겠지만 안에 들어가면은 정말 대단합니다. 교회들도 그렇고. 사람 많은 거 봐요. 아우. 자, 여기가 이제 자, 저기에 장미를 보세요. 자, 이쪽에도 장미가요. 와, 여기 장미의 마술사들이 있나 봐. 장미. 완전히 정말 이런 정원이 너무 많이 있네. 배랑을 통해서 여기 와서 완전히 꽃불락이에요. 불락. 불락. 진짜 인생샷이 하도 많이 나와서 아유 정말 아름다워서 너무 다 아름다워가지고 뭘 찍어야 될지 모르겠네요. 여기는 이야 어디 한 군데 아름답지 않은 데가 없네요. 오 진짜 정말 이쁘다. 조명 제대로 받았어요. 여기 좋아. 여기 나가서 정말 여기가 더 이쁘다. 진짜 이쁘네. 이야 완전히 뭐 이거는 여기에 분수정원이 있는데 이거는 분수정원이 사진에서 봤던 분수정원은 아닌데 여기 못 들어간다. 저기 들어가려 했는데. 우리는 이쪽으로 나가서 빨리 가게? 1시. 1시? 오케이. 어차피 저기는 못 들어. 프로이드도 먹지 못하고 여기 가면 어디야? 살리자. 여긴 출구. 나갑시다. 출구 이제 나가야 돼. 그냥 걸어가는 시간도 얼마짜리가?